呀，啊，啊，香。 方云记性有好酒，天路藏心枉无由。 是谁竟然吟我曹植的诗句？ 北来为心为谁心，夜晚决心我心醉，我心醉。 哎呀，莫非是红罗仙子顾盼于我？洛人在上，请受在下一拜。仙子，仙子，仙子！哎呀，想我曹子建本是俗人，仙子怎肯见我？哎呀呀呀呀呀！玉佩啊，玉佩，想你哟！金银浑身本不怕，天地精华受人赏，事小与我在身旁，青云踏着人不上，洛人不须将仙子一片丹心千里送。拜托你早早陪我迎仙子，日日替我问平安。他若有缘到人间。想得应我，愿永世追随到天上。人活情深，疾步来到县府门。欢喜美无比，曹丕我即作仙灯上佳人。兄长，子建，你怎么来了？ 我…… 哦，莫非是来观赏美人？ 哈哈哈哈哈！转眼袁绍挂帅，真是乃天下第一美人，小弟不免好奇。哎，兄长，你亦为美人而来？ 哎，为兄公务在身，哪似你这般风花雪月，闲情雅趣？ 父相。 你们兄弟因何在此？ 子桓怕散兵游勇骚扰袁府，故而前来察看。 子建听说天下第一美人在此，想来一探究竟。 哈哈哈哈哈哈！爱美之心，人皆有之。好，一同见见。来人，传袁术军妇来见。 赵丞相有令，传袁氏军妇。 一声传令，心一惊。真是叩见丞相。 陈乐，府中还有何人？ 丞相所传得仙人，辕门儿男都有名，贵妃艳丽人无数，当初之间有七人。 老夫代天子出征，袁氏不思归降，反而逆子谋反，你可知罪？ 丞相，陈乐身在辕府门，战败之罪我心中明啊。辕门内老实无有求宝剑，还望丞相能开恩。 抬起头来。抬起头来。这不是那位落水仙子吗？自问玉佩相思长，仍不忘仙子从天降。佳人妾身不须传，我魂儿已唱凤求凰。句句之声杀人灭。美人何当受珍藏。甄洛，传言你美貌非凡，今日一见，果然名不虚传。 甄洛谢过武相。 你称我武相？ 家父常在园林赠言，与丞相乃是故交好友，丞相乃甄洛武则之辈。 哦，哦，武则之辈。 甄洛见丞相，犹似见到亲生父亲一般。 犹似亲生父亲，你倒是乖巧啊。他言外之意，我听得明，倒叫人刮目相看三两分。回头看，只患之间，神色已分明是美人面前丢了魂。老夫与你公公本是故交，奉天之命，征伐孽人，实也无奈呀。思想起来，令人伤怀呀。只管令门前张贴告示，愿是阖府眷属散居此地，不得骚扰。 诺。 子建，园圃接应，供给由你看护，不得短缺。 诺。 谢丞相。 老夫告辞了。 送丞相。 你怎么会想出武相这两个字来？佩服，佩服！哦，仙子慢走。 仙子？ 半月之前，子建在河洛遇见位仙子，与你容貌一般无二。今日相逢，当是仙子下凡，顾盼于我，且容子建拜揖。 原是他洛水无边醉君秋，原是他一方玉佩是君。他在流边高声诉，羞得我隐身水雾头难抬。爱到不近人山寺，若不尔我将玉佩挑去来。若蒙仙子不弃，子建愿终身相守。 一句话儿惊梦醒，那是曹操之子建安盗贼。谭成龙夫婿专为一命，望着天差地别难更改。虽则起在梦在远，将就这自怜自哀，背地里情书四转悄悄拼，当面儿只说，只说日落云天。喂。赵公子，日将落，黄昏近，请回吧。 哦，仙子，你还未答应子建？ 成龙不辞仙子，我乃转背之将，未往日。 不管你是什么人，子建情愿娶你为妻。 娶我为妻？ 天地可见。 啊，你的武将来了。 贞姐，贞姐。 公子，请用茶。 哼，子建明白你的忧虑，我会去留武将，定要明媒正娶，你等着我。好酒！哈哈哈哈哈哈！ 风和日丽，等待调华，洛阳长安虽不看见，却是近在咫尺。 魏王心念国事，故而唇齿相通啊。 这先生不仅是子桓的挚友，还是老夫的知己哦。 魏王，铜雀新台，怎可无诗？倒不如号天下文人骚客，进献诗赋，以添雅趣。 崔义先生此言差矣。虽然济州安定，可西有刘备，东有孙吴，天下三分，今后长久。征集诗赋，只怕还不到时。 听你此言，莫非这铜雀台也只要的不是时候？ 吹你！你休要为老不尊，公然离间。 哼，你也休要仗着子桓公子的器重，这目中无人。 你， 难道两位嫌老夫招待不周？ 无罪请王，请为王恕罪。 对酒当歌，人生几何？譬如朝露，去时苦多，还是一醉方休吧。看穷人歌功颂德，貌谦恭。实乃是安流节堂，各争锋。坐之环，扶之立亭，冲之浪，步之间，摧为首，心机重。看起来流节之人，须安排定分，方得人心。去大同。子桓拜见父王。 子建拜见父王。 来得正好，来得正好。世人都道你们两个文采非凡，出口成章。今日初登铜雀，定然有所感悟，不妨就以铜雀台成就新诗，以助大家雅兴。来， 儿臣遵命。 一声令下，新帝的命令，他要我兄弟当中比输赢。常欲子桓文思广，更喜子建会好声。 官道上场，坐之环，强势讨欢心。 不必心机比文章，子建胜算我心笃定。 灵动飘逸难比他，我还是平日无话是真啊。句句正宗非情 人。快快快，你快成文。 停停停，你停软音。 从容旁观风云动。 谁好难受生此心，我抢先成文。 意犹未尽，意犹未呀尽。我已写成。 好。好，句句平实，字字老成，行文缜密，大志可嘉。 子桓精神踏实，真是文如其人啊！ 父王，我也呈有一首。 哦。杏花结果四海稀，家无福，儿宁康。愿使太子永古稀，越中国而未央。哎呀，好啊！神思灵动，清明结果，磅礴大气呀！ 魏王，此赋恰似行云流水，老人听了，心旷神怡啊！魏王，臣今日之行，老人有一不情之请。 哦，莫非你也诗兴大发？ 岂敢在魏王与两位公子面前献丑哟。魏王，老人有一小女，与子建公子年岁相仿，魏王若不嫌弃，赐予连理，老人此生也就心满意足了。 父王，孩儿岁数越浅，不敢误了崔小姐终身。 公子，你…… 大人，父王，子建有事禀告父王。 讲。 请父王准我与甄洛成婚。 你要娶她？ 求父王成全。 哎呀，子建呐，崔氏乃名门望族，早已根基深厚，南北弟子众多，与她联姻，于你今后大益呀。 父王之心，孩儿明白，但子建心中只有甄洛，不愿委屈了崔小姐，更不愿委屈了自己。 子建，为父年事已高，这天下尚未一统，这江山社稷，就要看你与子桓了。 父王。 你才华出众，年轻有为，为父对你寄予厚望，你可不要因小而失大。 孩儿以为，娶心爱之人为妻，于江山社稷并无大碍。 不妥！一个小女子，与大臣拥戴之心，孰轻孰重？ 臣若因小女子而离心，不过是势利之辈，孩儿不许。 你，你说是了，为父已经应允，将甄洛赐予子桓了。从今往后，她就是你的嫂嫂。一枝香，一生缘。一人风里送雨间。分明是仙子化身来合缘，她步恰恰迎西亭前花生有莲，她雨淡淡雨霖铃，一生福相清白仙。她泪盈盈雨渐渐，风轻云淡上枝巅。只要父王能领魂，他一生送我上枝巅，谁料想铜雀台上做梨园，人间独留不了缘啊！娘手上天空心叹，强势的苦苦真下咽。姐，走啊！千愁万怨为你呀结，从此自在九中年。 魏王有礼，关羽围困襄樊，曹仁告急，封曹仁为破虏将军，统帅三军，即刻南下，讨伐关羽。老天，你不公啊！父王一道出风流，出关铜雀台，啼声雄武惊断魂，九乡万，从容之间我心不平。父王啊，至今纵有千般罪，只怨我也非等闲人。曾记大义本从我，张友之婿是顾定，非张李友当上龙。我岂肯拱手相让这权柄？ 子桓，子建答应前来赴宴。 他未曾起疑？ 他先是推脱，出征在即不便前来，但听说嫂嫂也要为他饯行，便答应来了。 真是余情未了啊！ 只是他已在魏王面前发誓，此战不胜，地久不转。 他的脾性我知道，我已命人将盛宴好酒全部打开，遍布客厅。到那时，酒香加美人，看他转是不转。 三军待发，将军追面，看魏王如何发落。 吴王啊，吴王，到那时你就会明白，我与子建谁更想你。 破虏将军到。张云峰半日未见兄长面，子建征集上殿宴，未知他婚后可安好，心难辞职来赴宴，但得一见开心颜。我转是啥啥也不愿。子建，哈哈哈哈哈哈！ 兄长，这里真是酒香似烟呐。 人杰战利似酒神，为兄备下好酒数坛，还请入座品鉴。请。 兄长，子建已经解酒了。 一旦开战，理当解酒。此刻还未出征，为兄备下好酒好茶，两者诚意示敬。请。子建呐，父王器重，封你为破虏将军，可喜可贺啊！唉，此人沙场，非我所愿。子建，为兄真是羡慕你呀！哈哈哈哈哈！怪谈人生，谈何羡慕？我说兄弟，你莫要不知足。兄长，你知足吗？当然不知足。你我本为兄弟，亲密无间，却为了一个女人，疏远至今啊！兄长，你是记恨为兄抢了你的心上之人？不。那你是放怀不下甄洛。子建，你已经不肯对兄长再说一句真话了。我的子建。想当初，父王征战四方去，丢下妻儿家相随。你我同胞亲兄弟，死有患难与共分忧愁。手牵手，同把父王攀，肩并肩，文章共探究。一盘子头伴清酒，无话不谈生死由。想不到你竟为甄洛生情恨，把兄弟情抛脑后。爸爸爸，你不念旧我念旧，为兄弟我独自感情。这当中酒，这当中酒。 兄长，兄长，子建虽与嫂嫂一见倾心，然姻缘已定，如今只让兄长嫂嫂，琴瑟和谐，白头偕老。告辞。 站住！站住！想我子桓，哪点不如你？可父王他不惜长幼之序，次次以你为先，事事以你为重，就连婚姻大事也为你把握周全。不错，我是喜欢甄洛的美貌，可她只是败将遗属，怎比得那崔小姐？名门望族，根基深厚，子弟广博，少也相济，一样兄弟，天差地别。 兄长， 为什么？为什么？啊！这到底是为什么？ 兄长，你醉了。 我没有醉，我只是觉得心里不痛快。夫人，我来。 一声呼 唤，一声呼唤， 心一转。 生死一关， 百年繁华， 百年繁 华，是星辰不满山。 约定星辰八字难。 相逐人无一半醉， 相思是杯可饮茶。 暂凭调羹随风送。 情在咫尺，却是阻隔繁荣山。 夫人，只见他不与我对酒，来，你与我喝。 甄洛不能饮酒。 来。 子建拜见嫂嫂。 弟弟安好。 夫人，子建解酒，今日你我夫妻，一醉方休。啊。 兄长，我陪你。哼！ 好，不愧是兄弟，胜过女人百倍呀！来，再斟酒。啊，斟人呀！ 你这是有意败坏我们兄弟情谊啊你！ 子桓公子，下次请公子即刻前去处置公务。 没有看见我在背子简吗？ 公子，事出紧急呀！ 你，兄长，子建告辞了。 子建，为兄公务在身，先让嫂嫂作陪。夫人，你要好好伺候子建，实在忙上，决不轻饶。啊，子建，我去去就回啊。 子建，三军待发，你不能再行。 臣嫂嫂。只怪子建太任性，累你造出心不顺。 他也是酒色金人，平日夫妻多相敬。 一别半载可安好？子建日夜常挂心。 只是安人老牵挂，也愿你万事健康。 嘴上说情， 嘴上说情，印在我 心底， 心底 尚有， 尚有 千层塔。 愿以为心中子建能记不，谁料想邻家子桓出难防。 更见子桓少珍爱，随意何出心挂他。 是子一人命。泪洗玉被子不 郎。心中烦乱怨苍天，初见红尘几开难。 为他兄弟造梦，我必须将真情申诉。在心关。 嫂嫂，真的呀。自从相识情深意，一纸姻缘铁注。听句真心话，便去沙场伏击潘，伏击潘。 生死之间，情理两重，一句真言记心坎，命运既然安排定，莫在世上添忧烦。你才华横溢前尘缘，放大胆量去征战。临危危重天保佑，嫂嫂我愿你谈笑而去，谈笑而 好一个谈笑而去，谈笑还！ 此君出征在即，你不能再言。 子桓卑下者，满堂好酒，不饮可惜呀。 可子桓他， 他那的心思， 那你就更不能再言。 兄弟猜忌，明争暗斗，连任他去，自作多情。纵然征战归来，心怀凄怆，相思无期，长日痛楚，一生寂寞。子建，还有什么可为？还有什么可求？还有什么？ 子建！ 该不该呀？ 子建！ 仙子姐姐。 我是你的嫂嫂，请自重。 嫂嫂，嫂嫂。 子建。驾到！ 子建，三军不发，你竟善于此烂醉。 人生在世，天时昭乐，何以解忧，唯有杜康。 来人！ 请母王宽恕子建弟弟。 怎么，是你诱他狂饮？ 甄洛之罪，请父王责罚。 父王！父王，都是儿臣该死，为了公务离开片刻，想不到子建他。 你不知听令。守卫，自见破虏将军之印，由少长带自见出征。 诺。 是我错了？难道是我错了？一阵头痛由谁来？老骥伏枥，谁是悲？谁是悲？ 乱世生存大不易，杀肉将人生难存。我本想兄弟要紧高下，方能够死也穷穷做子亲，想不到手足亲，交相风起云涌，浪澎湃。一个是身上多禄多智慧，一个是良人豪放天然呆，一个是机关布局巧安排，一个是稀里糊涂醉倒人。问起来，约定天下，说之完。但有他难有用的。他今晚梅花亭。此话怎说？ 父王。 父王。 你干的好事！ 儿臣惶恐。 甄洛，告诉他，袁氏一门是如何衰败的。 这…… 讲。 喏。本来河北中原一带，尽在袁氏一门手中，可是他们弟兄不和，自相残杀，将天下最大的豪门望族，几经化为乌有。 听见没有？兄弟残杀，自毁其业。 儿臣记下了。 今日，父要你当着为父与你妻子之面，发下毒誓，将来你若不能好好看顾子建， 子桓若不能看顾子建，必遭五雷劈顶。 来人，传我之令，请天子下诏，封曹丕为魏王世子，封曹植为临淄侯，即刻启程。 诺。 父王，父王，父王！